สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ จะเป็นอย่างไรเมื่อเทพธิดาชาวดิน หรือว่าเพชรชาวดิน เยือนถิ่นตลาดปะไทย พี่น้องมิตรหมอแคนแฟนหมอลำ มื้อเช้า เมื่อสักที่ผ่านมานี่ล่ะ เมื่อบ่โดนบ่นานครับ พ่อเอกได้ลงคลิปแบบยาวๆ ครับพี่น้อง คลิปยาวๆ เป็นครั้งแรกที่มีคนมาขอถ่ายรูปอีหล่าน้อยอุ๋งอิ๋งตามตลาดเยอะขนาดนี้ นั่นคือเหตุการณ์ที่มันเกิดขึ้นที่ตลาดอำเภอประทาย เพิ่นได้ปล่อยคลิปยาวเลยครับ 26 นาที 17 วินาที แบบเฮ็ดให้มิตรหมอแคนแฟนหมอลำเบิ่งแล้วมีความสุข หลายคอมเมนต์ครับพี่น้อง หลายคอมเมนต์ เพิ่นว่าจั่งใดครับ ผมสิอ่านคอมเมนต์ให้เบิ่งนะครับเด้อ คอมเมนต์แรก เป็นการโปรโมทให้เจ้าของไปในตัว โดยแท้ เพื่อเชิญชวนพี่น้อง FC พ่อๆ แม่ๆ ได้ไปงานสุดยอดลูกสาวอุ๋งอิ๋ง และก็มีคนถูกใจเนาะ คอมเมนต์ต่อมา ปลื้มใจน้ำตาไหลทุกครั้งครับ บวกหัวใจ ดีใจจังลูกสาว ขึ้นที่หนึ่งอีกแล้ว คมชัดลึก โหวตให้ลูกสาวทุกวันทุกวัน วันละหลายๆ ครั้ง ไม่ขึ้นที่หนึ่งให้มันรู้ไป ช่วยกันไปโหวตให้ลูกสาวกันเยอะๆ นะครับ ดูไปยิ้มไป อีกคลิปหนึ่ง อีกคอมเมนต์หนึ่งพี่น้อง หัวใจบวกหนึ่ง นักร้องคนเดียว ติดดิน ไม่เคยคิดว่าตัวเองดัง นี่คือซุปตาร์ของไทย ของโลก ที่ FC ทั้งโลก ทั่วโลก ดูไปยิ้มไป สุขไป สุขใจไม่ต้องพึ่งคอนเทนต์ จะกอดลูกสาว กรุณากอดเบาๆ จับมือเบาๆ เด้อแม่ อย่าเขย่า อย่าบีบ สังเกตเห็นป้าที่จับมือทีแรกๆ มือลูกแรง จับมือลูกแรงไปหน่อย ลูกมือน้อยๆ ตัวเล็กๆ รู้ครับว่ารัก ให้เบานิดนึง รักลูกเบานิดนึง คนเข้าไปเบิ่งครับ เมื่อ 1 ชั่วโมง เมื่อได้ 1 ชั่วโมงเนาะ 9,939 คนกดถูกใจ ถูกใจนี่ 3.8 นั่นคือความเป็นตาฮัก ความเป็นตาแพงของอีหล่าน้อยอุ๋งอิ๋งครับพี่น้อง หล่าน้อยอุ๋งอิ๋ง เฮาสิสังเกตเห็นบ่ ไอ้ช่วงแรกๆ ครับ แม่ค้าเพิ่น ถึงขนาดใดครับ ถึงขนาดบ่ใส่ฮอดเกิบ เพิ่นบ่ใส่ฮอดเกิบ บางเทื่อฟ้าวหลาย ความดีอกดีใจ ย้านบ่ได้ถ่ายรูปกับหล่าน้อยอุ๋งอิ๋งพี่น้อง บ่ใส่ฮอดเกิบมา หลายคนแล่นมาหุ้ม หลายคนถือกล้อง ถือโทรศัพท์มือถือถ่ายรูป ไปเลือกแว่นตั้งหลายนาที เจ้าของร้านแว่นเพิ่นก็บ่ฮู้ว่าเป็นไผครับ นั่นก็เป็นเพราะส่วนหนึ่งเพิ่นก็บ่ได้อยู่ในโลกโซเชียล เพิ่นก็ขายขำขายของเนาะ จนมีแฟนคลับ FC มาหุมถ่ายรูป มาขอถ่ายรูป จั่งได้ฮู้ว่า นี่คืออุ๋งอิ๋งเพชรบ้านแพง เพชรชาวดิน ซุปตาร์มหาชน สมกับที่คอมเมนต์ เพิ่นได้คอมเมนต์แรกๆ ไปว่า นี่คือเป็นการโปรโมท หล่าน้อยอุ๋งอิ๋งนี่โปรโมทเจ้าของในโต โปรโมทตลาดไปนำครับ เมื่ออีหล่าน้อยอุ๋งอิ๋งนี่ไปเยือนตลาด ชื่อเสียงของตลาดนั่นก็ขจรกระจายไปทั่วโลก นี่คือตลาดปะทาย พ่อค้าแม่ขายดีอกดีใจ ที่ได้มาจับไม้จับมือ ที่ได้มาขอถ่ายรูปกับศิลปินมหาชน สมกับว่าเพชรชาวดินศิลปินมหาชน มีแต่คนฮัก มีแต่คนหอม หล่าน้อยอุ๋งอิ๋งสมกับเป็นธิดาชาวดินครับ สมกับเป็นเพชรชาวดิน มีหมอลำ มีศิลปินดาราคนไหนครับ ที่เข้าตลาดแล้วไปทอดปาท่องโก๋ ม่วนว่าซั่น นั่นคือความเป็นอีหล่าน้อยอุ๋งอิ๋งครับ บ่คิดว่าเจ้าของอะดัง เว้าง่ายๆ ครับ เป็นคนอ่อนน้อมถ่อมโต รู้อยู่ว่าเจ้าของอะดัง แต่บ่อยากคิดว่า บ่อยากคิดหยังครับ บ่กล้า บ่หาญยกโตขึ้นสูง ส่ำนี้ก็พอแฮงแล้ว เห็นบ่ครับ สมกับที่มิตรหมอแคนฮัก สมกับที่เป็นศิลปินมหาชน สมกับที่แฟนคลับ FC นี่ห่อหุ้ม ของฝากของต้อน พ่อนนท์หิ้วแทบบ่ไหว เต็มไม้เต็มมือครับ ไปหม่องใดก็ยื่นให้ ด้วยความฮัก ด้วยความแพงเนาะ เมื่อศิลปินมหาชน ที่ดังที่สุดแห่งวงการหมอลำ ณ ขณะนี้ก็ว่าได้ เพราะไปหม่องใดก็ตาม เฮาสิเห็นครับ พ่อค้าแม่ขาย ผู้สูงอายุมาจับไม้จับมือขอพรกับอีหล่าน้อยอุ๋งอิ๋ง ขอให้แม่ร่ำ ขอให้แม่รวย นั่นคือซุปตาร์ที่ไม่เหมือนใคร เอาคลิปนี้ฝากต้อนเรื่องราวของอีหล่าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม